ހާޒިހީ ޤުއްރަތު ޢުޔޫނީ، ހާ ހީ ޞަލާތީ. އަލްޙަމްދުލިއްލާހް، ވައްޞަލާތު ވައްސަލާމު ޢަލާ ރަސޫލިއްލާހް. ނަމާދަކީ އެ ނަމާދުތައް އަޅުގަނޑުމެން އަދާކުރުމުގަ ފަރުވާތެރިވުމުގެ ސަބަބުން މާދަމާ ޤިޔާމަތްދުވަހުން އަޅުގަނޑުމެންނަށް އެންމެ ބޮޑު ކާމިޔާބީ ލިބިގެންދާނެ ޢަމަލު. ނަމާދާ ބެހޭގޮތުން ރަސޫލުﷲ ޞައްލަﷲ ޢަލައިހި ވަސައްލަމަ އަޅުގަނޑުމެންނަށް ބަޔާންކޮށްދެއްވަނީ، އަޅާގެ ޢަމަލުތަކުގެ ތެރެއިން، އޭނާ ކޮށްފާވާ ކަންކަމުގެ ތެރެއިން އެންމެ ފުރަތަމަ ޤިޔާމަތްދުވަހުން ހިސާބު ބެއްލެވޭ ހުށީ ނަމާދާ ބެހޭގޮތުންނޭ. އެ ނަމާދުގެ ހިސާބު ރަނގަޅުވެއްޖެ ކަމަށްވާނަމަ، އޭނާޔަށް ކާމިޔާބުވެ ފަލާޙު ލިބިއްޖެ. މާނަޔަކީ، ސުވަރުގޭގެ އަހުލުވެރިކަމުގަ އޭނާ ވެގެން ހިނގައްޖެ. އެ ނަމާދުން އުނިވެ މަދުވެއްޖެ ކަމަށްވާނަމަ، ނުވަތަ އެ ނަމާދު ހިސާބު ކުރެވޭ އިރުގަ އެ ނަމާދު ފުރިހަމަވެފާ ނުވާ ކަމަށްވާނަމަ، އޭނާޔަކީ ގެއްލެނިވެ ހަލާކުވެފާވާ މީހެކޭ. ފަރުޟު ނަމާދުތަކާ މެދުގަ ހިސާބު ކުރެވި، އެ ނަމާދުތަކުގަ އުނިކަމެއްވާ ކަމަށްވާނަމަ، ދެން ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ ވަޙީ ކުރައްވަވައި، ތިމަން އިލާހުގެ އަޅާގެ ސުންނަތް ނަމާދުތަކަށް ބަލާ، އެ ނަމާދުތަކުން ފަރުޟު ނަމާދުތަކުގެ މިންވަރު ހަމަކުރާށޭ. އެހިނދުގަ އޭނާގެ ސުންނަތް ނަމާދުތަކަށް ބެލެވި، އެ ނަމާދުތަކުން އޭނާގެ އުނިވެފާބައި ފުރިހަމަ ކުރެވޭ ކަމަށްވާނަމަ، އެކަން ކުރެވޭ. އެފަދަ ޙާލަތެއްގަ އަޅުގަނޑުމެންނާ މެދުގަ ހިސާބު ކުރެވިގެން ދާއިރުގަ، ލޮބުވެތި އަޚުންނާ އުޚްތުންނޭ، ފަރުޟު ފަސް ނަމާދު އޭގެ ވަގުތުގަ އަދާކުރުމާ އެކުގަ، ހަމަ އެހެންމެ އެ ނަމާދުތަކުގަ އުނިކަމެއް ހުރެދާނެ ކަމަށްޓަކާ، އަޅުގަނޑުމެން އެ ނަމާދުތަކުގެ އިސްފަހުގަ ކުރުމަށް ޝަރުޢު ކުރެވިފާވާ ރަވާތިބު ސުންނަތްތަކާ، އަދިވެސް ޟުޙާ ނަމާދާ، އަދި ހަމަ އެހެންމެ ރޭގަނޑުގެ ވިތުރިޔާ މިފަދަ އަޅުކަންތައް ކުރުމުގަ އަޅުގަނޑުމެން ފަރުވާތެރިވާން އެބަޖެހޭ. ސުންނަތް ނަމާދަކީ އަޅުގަނޑުމެންގެ ފަރުޟު ނަމާދުގަ ހުންނަ އުނިކަން ފޫބައްދާލަދޭ ކަމަކަށް ވުމާ އެކުގަ، ހަމަ އެހެންމެ ފަރުޟު ނަމާދަށް އަޅުގަނޑުމެންނަށް ލިބިގެންދާ ވަރަށް ބޮޑު ހިތްވަރެއް ކަމުގަ ވެގެންދާނެ. އެހެންކަމުން އަޅުގަނޑުމެން ފަރުޟު ނަމާދުތަކާ އަދި ހަމަ އެއާ ގުޅިފާވާ ސުންނަތްތައް އަދާކުރުމުގަ ފަރުވާތެރިވެލައްވަމާ ހިންގަވާ. وآخر دعوانا أن الحمد لله رب العالمين. السلام عليكم ورحمة الله وبركاته. ذي قرة عيوني، ها هي صلاتي.